বাতাস নাই, ঢেউ আয় কইতো নে। ও কিতার মাঝে দেখছো নি মোলা? দেখছাম, কিতার ঢেউ আয়। স্যামসাংর ক্যামেরা বড় ফাস্ট করছে। ও দূরে জুম করি আইন না। ও মাই মরলে আইন না দেখি। সমুদ্রর মাঝে আতরাইর। আর বডিটা স্টাক অই গেছে রে। পানি দেখো, কত ক্লিন পানি। ওই! বসে না। আস্তা মাছ দিয়া ছাড়িতে আইতে লাগলে একবারে বড়টা লাগলো। মাছ দিয়া কাইট্টা মাছরে, আর দিলা বড়ির মাঝে, বড়ি ছাড়রা। দেও। ইটা দেও, ইটা দেও। শাবাশ। ও গেছে। মনে হয় ফোনা আইব, ফোনা আইলে আমরা ফোনা মারতাম। ওয়েটিং করাম ফোনা আইবার লাগি। ও ফোনা, ওই সময় ফোনা আইব, ওই সময় ফোনা আইব। না। আইলে আবার অনো পাইলে, পানিত পাইলে। তিনজন আইয়া না, আমরা দেখো। কই গেছে আতরাইয়া? না, আপনে পানি তো দেখিয়া যাইবো, পানি ডাউন না দেখিয়া আন্দু আইলেও তখন কষ্ট হবে। পানি ডাউন না দেখিয়া যাইতে গেলে। হ্যাঁ? নেমে যাইতে তো আমার লাইটের বাইরে দরকার। পানি তো লাইট। নিউ হেভেন বুঝা, নিউ হেভেন অইলো গিয়া 1 মাইল আটিয়া যাইতা গিয়া, আপনে কিতা সাইড না দেখিয়া আইতা অইবো নি? সাইড দেখিয়া তো। আর তো রাত্রে সাইড দিতে হয়। দিলে আর টাইট অইবো বলে। 2টার সময় টাইট অইলো, 12 ঘন্টা বাদে আর টাইট অইতো। দিলে আর টাইট অইতো না। আর হিকানো আইতে অইলে আপনে ডেফিনেটলি আপনে কিতা করতে অইবা? ও, লাইট লইয়া আইতে অইবা রাত্রের লাগি। বুঝলেন নি? এবারে রেডি অইয়া আইতে অইবা। মাইন্ড অনো বান্ধিলউক্কা, কালকে হিদিনগুলা আনাইছে মাছ মারতাম না, বুঝছেন নি? বুলে মারলে অনো মারতাম, আর নাইলে অখানো থাকতাম। হ্যাঁ? অয়, আমরা আইলে মাছ নাই, আর আমরা গেলে গিয়াও দেখা যায় মাছে জাম অই যায়।